지나고 6월이 오는 한 주입니다. 안녕하세요. 시와 삶의 이야기 시작합니다. 찔레 문정희. 꿈결처럼 초록이 흐르는 이 계절에 그리운 가슴 가만히 열어 한 그루 찔레로 서 있고 싶다. 사랑하던 그 사람, 조금만 더 다가서면 서로 꽃이 되었을 이름. 오늘은 송이송이 흰 찔레꽃으로 피워놓고 먼 여행에서 돌아와 이슬을 털듯 추억을 털며 초록 속에 가득히 서 있고 싶다. 그대 사랑하는 동안 내겐 우는 날이 많았었다. 아픔이 출렁거려 늘 말을 잃어갔다. 오늘은 그 아픔조차 예쁘고 뾰족한 가시로 꽃 속에 매달고 슬퍼하지 말고 꿈결처럼 초록이 흐르는 이 계절에 무성한 사랑으로 서 있고 싶다. 내게 로사는 어떤 아내일까? 자신은 절대로 그렇지 않다고 펄쩍 뛰지만 고집쟁이 할머니임에는 틀림이 없다. 우길 때까지 우기다 결국에는 내 말 들어서 손해본 것 없지 않느냐고 슬며시 넘어간다. 당신이 한번 옳다고 생각했거나 꽂히게 되면 꼭 관철시키려고 애쓴다. 야채의 섭취가 부족하다 느끼면 꼭 먹어야 할 양의 야채를 접시에 담아낸다. 그리고는 잊지 않고 한마디 뚝 던진다. 한 끼에 이 정도는 꼭 먹어야 해요. 처음엔 얘기한 대로 잘 따르다 조금씩 젓가락이 닿는 횟수가 줄어든다 싶으면 아무도 모르게 한눈 파는 사이에 숟가락 위에 야채가 올려져 있음을 알 수 있다. 살짝 짜증이 나기도 해서 거절하면 그럼 먹지 말라면서 포기하는 듯 하면서도 몇 숟가락 떠다 보면 슬며시 야채 한 입이 올라가 있음을 본다. 내가 건강을 잃고 난 후부터는 더욱 철저히 이행하려는 의지로 충만해 있음을 느낀다. 아침에 일어나 눈 비비며 식탁에 앉으면 아침 인사를 나누곤 바로 따뜻한 물 한 잔을 내놓는다. 이 물 한 잔을 시작으로 당신만의 루틴이 차근차근 이루어진다. 순서와 양마저 항상 일정하다. 어느 것 하나 슬쩍 빼먹으려고 시도하다가는 금방 들통이 나 짜증이 묻어나는 얘기를 듣게 된다. 몸에 좋은 건 절대로 안 먹으려고 한다고, 그러려면 먹지 말라고 말은 그렇게 하지만 어느새 젓가락으로 집어 슬며시 입안에 먹여준다. 슬쩍 헛웃음이 나기도 하지만 모른 채 하면서 받아먹고 만다. 계산해보면 가지수로는 거의 10가지를 채운 후 직접 밥을 눌러 만든 누룽지탕이 아침으로 나온다. 물론 식후엔 여러가지 약이랑 영양제로 속을 꽉 채워야 하루가 시작된다.
그 이후로도 루틴에 따라 이어진다. 안마 의자에 누워 핫팩을 하고 이렇게 하루가 지나다 보면 못된 얘기지만 내가 사육당하는 것 같은 느낌을 가끔은 느끼게 된다. 하지만 그런 생각도 잠시 이런 로사가 내 곁에 있어 잃었던 건강을 되찾아가고 있는 게 아닐까 하는 생각에 늘 고마움이 앞선다. 체중이 늘고 체력이 좋아지고 그렇게 깔깔하고 쓴 입맛이 원래대로 돌아온 느낌은 무엇과도 바꿀 수 없는 기적이다. 김장김치도 먹고 찌개도 맛있게 먹는다. 항암을 시작하고부터 고춧가루를 1도 못 먹던 때를 기억하면 이제 거의 절반은 나은 것 같은 느낌이다. 생각조차 싫지만 만약 로사가 건강을 잃고 내가 케어를 해야 한다면 어디까지 할 수 있을까? 쳐다보고 있던 천사가 한마디 거둔다. 지휘자님은 절대로 그렇게 못해요. 좀 섭섭하긴 해도 부정할 수 없는 얘기인 것을 빨리 건강을 회복해서 갚을 수 있을 만큼 갚아보리다. 약속하지요. 시편 34편. 다윗. 그가 아비멜렉 앞에서 정신이 나간 채 하여 아비멜렉이 내쫓아 그가 떠나갈 때에 나 언제나 주님을 찬미하리라. 내 입에 늘 그분에 대한 찬양이 있으리라. 내 영혼이 주님을 자랑하리니 가난한 이들은 듣고서 기뻐하여라. 너희는 나와 함께 주님을 칭송하여라. 우리 다 함께 그분 이름을 높이기리자. 주님을 찾았더니 내게 응답하시고 온갖 두려움에서 나를 구하셨네. 주님을 바라보아라. 기쁨에 넘치고 너희 얼굴에 부끄러움이 없으리라. 여기 가련한 이가 부르짖자 주님께서 들으시어 모든 곤경에서 그를 구원하셨네. 주님의 천사가 그분을 경외하는 이들 둘레에 진을 치고 그들을 구출해 준다. 너희는 맛보고 눈여겨보아라. 주님께서 얼마나 좋으신지. 행복하여라. 그분께 피신하는 사람. 주님을 경외하여라. 그분의 거룩한 이들아. 그분을 경외하는 이들에게는 아쉬움이 없어라. 사자들도 궁색해져 굶주리게 되지만 주님을 찾는 이들에게는 좋은 것 하나도 모자라지 않으리라. 아이들아, 와서 내 말을 들어라. 너희에게 주님 경외함을 가르쳐주마. 생명을 갈망하고 좋은 것 보려고 장수를 바라는 이는 누구인가? 내 혀는 악을, 내 입술은 거짓된 말을 조심하여라. 악을 피하고 선을 행하며 평화를 찾고 또 추구하여라. 주님의 눈은 의인들을 굽어보시고 그분의 귀는 그들의 부르짖음을 들으신다. 주님의 얼굴은 악을 행하는 자들에게 맞서시니 그들에 대한 기억을 세상에서 없애시기 위함이라네. 그들이 울부짖자 주님께서 들으시어 모든 곤경에서 구해주셨네. 주님께서는 마음이 부서진 이들에게 가까이 계시고
넋이 짓밟힌 이들을 구원해 주신다. 의인의 불행이 많을지라도 주님께서는 그 모든 것에서 그를 구하시리라. 그의 뼈들을 모두 지켜주시니 그 가운데 하나도 부러지지 않으리라. 악인은 불행으로 죽고 의인을 미워하는 자들은 죗값을 받으리라. 주님께서 당신 종들의 목숨을 건져주시니 그분께 피신하는 이는 아무도 죗값을 받지 않으리라. 함께 해주셔서 감사합니다. 안녕히 계십시오.